그러면 모델을 통해서 코골이와 수면 무호흡증에 대해서 설명을 해드리도록 하겠습니다. 코골이와 수면 무호흡증은 기도를 통해서 들어간 기류가 상기도 또 하기도를 지나가게 되면서 연조직을 만나게 되는데, 연조직과 만나는 공간이 좁아졌을 때 이 연조직이 떨리는 가운데 들어가면서 나오는 소리가 코골이이며, 이것이 심할 경우에 기도로 기류가 들어가지 못하는 현상이 생기게 됩니다. 이것을 수면 무호흡증이라고 하게 됩니다.